เย็นว่ะ ม่วนขึ้นไปนำก้นเจ้าของ กูจะนอนอยู่นะนี่ ปลาแดก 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 อันนี้ปลาแดกเนาะ กาแม่ลำยอง โอ้ เอาหอมมาหยุ่มนึงดู ปาโธ่ หอมลาไป ใส่ข้าวคั่วแล้วก็แม่นแล้วนี่ ใส่หลายๆแล้วนะ หอมลาไป หอมลาไป ใส่ไผเหยื่อแล้วแม่ ไก่นี่ เออ บ่หุบเลย เออ ว้า สวยเลยเนาะ บ้ากะละมัง เราอู้ อู้ อันนี้กินบ่ได้ แม่กลัวนะ ธรรมชาติของแท้เลยนี่นะ บ่ผสม มึงติดทรงผมเพิ่น เปิดตะมุตะมิขนาด ทรงผมเด็กแนวเนาะ น่ารักจังเลย แม่กลัว นี่ สีมือล้วนๆ คนเล คนเล ผมก็หาแปลงว่าเนี่ยนะ เบิดว่าคลิปอันอินเดียอันคนเล คนเลอะ ล้างมือใส่พร้อมเลย ใส่ไส้เป็นได้ทั้งผักกับอัน นี่ คน โอ้ย คนให้มันเข้ากัน จาง ๆ เดี๋ยว เดี๋ยว ดมกลิ่นนิดนึงละ จาง ซิมก่อนทุกคน สีมือเพิ่น บ่ต้องใส่เกลือหลายเด้อ คนบ่ได้แล้วมันก็สิเค็มแล้ว บ่ใส่เลยนะเกลือน่ะ จางบ่เค็ม พอดี ก็พอดีเลย ส้มแล้วบ่ ส้มคักแล้ว โอ้ย แม่มึงเอ้ย ย่ามานะ โอ้ แซ่บเว้ย มันเป็นน้ำหิวข้าวอ่ะ บ่อยละ เป็นน้ำหิวข้าวอ่ะ จังแซ่บ จังหวะ มันก็เป็นน้ำคนเฮ็ดว่ะ หอมเอามาอีกดู ผมหัวกระซอย ได้ แหละเอามาก เอามาก อ๋อ ปลาค่อตัวนี้คือใหญ่แต่ว่าปลาค่อตัวนี้ ก้อย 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 ปิ้งก็มี พอหลายคลิปเลยนะ ความจำเต็มเลย สุดยอดเลย พ่อแม่พี่น้อง เสือให้ได้นะ เสือให้ได้นะ มือบางนิดมือนะ เบิ่งมันสุด ปิ้งปลาค่ออยู่เนาะนะ บ่ ผู้ใดอยากกินไส้ ผู้ใดอยากกินนั้น เขาให้เอาไปจับ แจ่ว ปิ้งเลย บ่ายเลย บ่ปิ้งไว้หั่นเลย ตัวบ่สุก มาละ เป็นหยังเฮ็ดแจ่ว เบิ่งหมากเผ็ดดิบก็เอามานะโบ